있겠다가 사장님 안 되겠어요. 너무 추워요. 국이 진짜 맛있다. 추워서 자리 이동. 자리 이동 소리. 아니다. 아. 진짜 뷰 맛 대박이다. 한 30분째 걷고 있는 것 같은데. 근데 이 쉼터를 몇 개 가야 나올까? 쉼터 꽤 많이 가야 됐던 것 같은데. 수없이 많이 나오는 쉼터. 대나무 숲을 향해 갑니다. 저희는. 산책 삼아 오기 좋은 길이에요. 매우 더워요. 그러니까 나도 나 괜히 이렇게 입고 왔어. 파랑아, 부르마. 파랑아, 진짜 옛날 사람. 하루만 모르는 사람. 하루마가 뭔지 아시는 분. 하루마를 모를 수 없다. 90년생이라면 아니야. 모를 수. 우리 동네는 없었어 하루마. 아니 그게 TV 광고인데 어떻게 모르냐. TV 광고 안 했어. 대나무 숲에 도착했습니다. 쭉쭉락지. 대나무 숲. 되게 크게 돼 있다 여기. 그러게. 아 근데 진짜 멋있다. 와우. 여기. 관리하러 들어오기도 힘들겠다 여기. 그래. 이런 게 있었네. 아 약간 캠핑하는 그런 데인가? 캠핑 데크 같은데? 와.